సో ఫ్రెండ్స్, ఆరోగ్యంగా జీవించడానికి రవీంద్ర న్యూట్రిషన్ టిప్స్కి స్వాగతం. గురకను ఆపడం ఎలా తెలుసుకుందాము. గురకకు కారణాలు, అసలు సూచనలు ఏంటి? మనం పడుకునేటప్పుడు వెలికిలా కాకుండా ఒక పక్కకు మళ్ళీ పడుకోవాలి. శ్వాస ఈజీ అవుతుంది. అధిక బరువును తగ్గించుకోవాలి. ధూమపానము, మద్యపానం లాంటివి మానివేయాలి. ఆకుకూరలు, కూరగాయలు ఆహారంలో ఎక్కువగా తీసుకోవాలి. బీపీ మరియు షుగర్లను కంట్రోల్లో ఉంచుకోవాలి. పుదీనా ఆకులను మరిగించి తాగితే గురక నయమవుతుంది. పసుపు, ఇది యాంటీబయాటిక్గా పనిచేస్తుంది కాబట్టి పడుకునే ముందు పాలల్లో కొద్దిగా పసుపు వేసుకొని తాగినా మనకు మంచిగానే ఉంటుంది. ఆలివ్ ఆయిల్ తీసుకొని పడుకునే ముందు 2-3 చుక్కలు ముక్కులో వేసుకున్నట్లయితే శ్వాస తీసుకోవడం సులువయ్యి గురక రాకుండా ఉంటుంది. మరిన్ని హెల్త్ టిప్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.